กาย ร่างกาย ร่างกายเนี่ยก็มีบทบาทหน้าตี้ในก๋านฮับ ฮับก๋านสัมผัส ฮับก๋านสื่อสารจากรูปธรรมตังหลาย เป๋นต้นว่า ความเย็น ความหนาว ความฮ้อน ความกระด้างอ่อนแข็ง อันนี้เรียกว่าฮับมาจากตางก๋าย มีหน้าตี้ในก๋านฮับจากก๋านสื่อสารในตางนั้นเนาะ รวมแล้วในตั๋วของเฮานี่มีส่วนประสาทตี้จะฮับฮู้ได้ห้าตาง เปิ้นจะว่ามันหยังจ๊านี่ฮะ เดี๋ยวขอฮับก่อนนะ อะโหล อะโหล ว่าจาใดพ่อง มันเป๋นเสียงอะหยังนี่ ค่อยๆ มันบ่ได้ยินชัดแหละ บ่ได้ยินชัดแต๊ เจ้า มันอดๆ กะ เจ้า มันอย่างกับเสียง เสียงอันนะ อย่างกับเสียงซ้อนนี่ก่อ ฮะ มันอย่างกับเสียงซ้อนนี่ก่อ บ่ใจ้กะ มันเป๋นเสียงอย่างกับ เสียงมันโซ่ โซ่ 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 เดี๋ยวมัน ได้ยินเสียงโซ่ โซ่ด้วยแหละ เจ้า อย่างกับเสียงพัดลมนี่ เจ้า เจ้า หมออี้ได้ยินเหรอ เป๋นอย่างนั้นนะ ว่าหมออี้ได้ยินอยู่ก่อ ได้ยินแต่เจ้า แต่มันสูนนะ มันสูนแบบ บ่าเดี่ยวนี้ก็สูนอยู่ เจ้า แล้วกู้เตื้อเมื่อก่อนมาหลังนั้นได้ยินก่อ มันก็ได้ยิน มันก็มีทุกวัน มีทุกครั้ง เอาทุกจันทร์นั่นเลย กะ ทุกวันจันทร์เลย มีทุกวันจันทร์เลย โอ้ โอ้ โอ้ย บ่มีใผมาบอกรายงานหื้อทราบเลย ใจ๋หาย ใจ๋หาย ใจ๋คว่ำ ฟังทางนี้หนึ่ง อันฮับสัญญาณจากตี้ไหนนี่ สัญญาณจากตี้ไหนอะ เอาไปแก้ได้ ตุ๊ลุงแก้ว จะเป๋นเพราะอะหยัง เฮาฟังผ่อตั๋วเก่าเฮาเนาะ อ่ะ อดใจ๋ฟังแหมกำก่อนเน่อ แล้วก่อยแก้กั๋นทีหลัง เสียงนี่มันซ้อน เสียงมันโซ่โซ่ซ่าซ่าจาใดกา กาว่าถ่านวิทยุเปิ้นอ่อนกา อันนี้มีแหมกำ เอ้า ขอฮับแหมสายเดียวเน่อ อะโหล กราบไหว้สาเจ้า ตุ๊ลุงน้อย ว่าใด วังเหนือนี่ชัดเจนดี วังเหนือชัดเจนดีนะ วังเหนือชัดเจนอยู่ เจ้า มีหยังเพิ่มเติมแล้วสร้างเรื่องอะ เอา อันเป๋นอันว่า ขอบคุณหลายๆ เน่อ แม่แก้วเน่อ เจ้า โอ้ สาธุ สาธุ อ่ะ ขอบคุณตึงสองท่านสองคนตี้ได้รายงานมา คนนึ่งก็รายงานว่าเสียงโสดๆ ซาดๆ อันแม่อุ๊ย แม่อุ๊ยตี้ไหนก็ตะกี้ แม่อุ๊ยฉลาด แม่อุ๊ยแจ้ซ้อนฉลาด จะใดก็ลองเปลี่ยนถ่านวิทยุผ่อเน่อ ลองเปลี่ยนถ่านวิทยุผ่อ บางทีถ่านมันอาจจะอ่อนไปก็ทำหื้อดังโสดๆ ซาดๆ หรือว่าเอาเสียบไฟฟ้า ถ้าใจ๊วิทยุเสียบไฟฟ้านี่ก็ ถ้ามันเมินๆ ไปมันก็ดังโสดๆ ได้เหมือนกั๋น ก็ขอบคุณเน่อตี้แจ้งมา ก็ขอบคุณกับแม่อุ๊ยแก้วอวดล่างตวย ชัดเจน บ่มีโซ่ซ่า เฮาก็สงสัยเฮาอยู่เหมือนกั๋นนาตุ๊ลุง วันนี้ตุ๊ลุงแก้วมาเตสน์ธรรมเน่อ แม่ออกป้อออกตังหลาย บ่าเดี่ยวนี้ก็คงจะได้เวล่ำเวลาอันสมควรเนาะ ก็จะสรุปตี้ว่ามาตะกี้น่ะ 181 บ่โทรแล้วเน่อ กำเดียวกั๋นเน่อ ต้าเต๊อะ เดี๋ยวจะ มันถ้ามาฮับโทรศัพท์บ่ได้อู้กั๋นนะมั้ง เดี๋ยวกั๋นเน่อ ต้าเต๊อะเน่อ เป๋นอันว่าถ้าจะแจ้งข่าวมาก็ขอขอบคุณหลายๆ ถ้าจะโทรมาอู้กั๋นบึดกั๋นเน่อ สัก 9 โมงป๋าย เดี๋ยวก็เป๋นบั้งเป๋นต๋อนไปเหียหมด หลายกลหลายเกณฑ์ไปเหีย อู้มหยังก็บ่ฮู้อี้นะเนาะ โอ้ สงสัยจะได้ปิดเครื่องแล้ว ตุ๊ลุง มืดกะเนิ่มต้าเตื้อ ถ้าเฮาบ่ปิดเดี๋ยวมากวนติ๊กๆ อะ จะสรุปตั้งแต่นำมาปะกับญาติโยมปฏิบัติอย่างใด อย่างตี้เปิ้นบอกว่า พุทธบริษัท พุทธสาวกเนี่ย ธรรมะสำคัญของพระพุทธเจ้าก็คือ หมั่นฮักษากายวาจ๋าใจ๋ของตนหื้อเรียบร้อย ระมัดระวังกายวาจ๋าใจ๋หื้อดี ฝึกฝนกายวาจ๋าใจ๋ เอาไปเยียะไปทำในตางตี้มันเกิดประโยชน์ เว้นจากก๋านตี้ ระมัดระวังกายวาจ๋าใจ๋หื้อดี ฝึกฝนกายวาจ๋าใจ๋ เอาไปเยียะไปทำในตางตี้มันเกิดประโยชน์ เว้นจากก๋านตี้มันบ่เป๋นประโยชน์ มันบ่ดี เว้นจากสิ่งตี้บ่ดี เอาไปเยียะไปทำในตางตี้ดี เอาอะหยังไปเยียะไปทำ ก็เอากายวาจ๋าใจ๋นี่แหละ อันนี้เป๋นกำสอน เมื่อเฮาได้เฮียนได้ฮู้อย่างนี้ เฮาก็ลองเอามาปฏิบัติผ่อ เอามาเยียะมาทำ มันบ่ได้ฮู้ บ่ได้เยียะ บ่ได้ทำมาก่อน ก็ต้องแต่ง หัดแต่งทำเอา อย่างกำอู้กำจ๋าเนี่ยเนาะ เมื่อก่อนบ่าหลังเฮาเป๋นคนกำอู้บ่หวาน อู้กระโชกโฮกฮาก กำอู้บ่มีหางเสียงเนี่ย เฮาก็ฝึกหัดใจ๊กำอู้กำจ๋ากับมวลชนกับคนตังหลาย พยายามข่มกำอู้ของตั๋วเองไว้ อย่างนี้เรียกว่าเฮาฝึกหัดปฏิบัติต๋ามน้ำธรรมกำสอน เฮาจะได้จื้อว่าเป๋นพุทธบริษัท พุทธสาวก ได้ศึกษาได้เฮียนฮู้แล้วนำมาประพฤติปฏิบัติ อันนี้ก็เป๋นแนวตางอันนึ่ง คนเฮามีส่วนประกอบก๋ายกับใจ๋เนาะ ตางก๋ายก็มีส่วนประกอบตี้จะฮับฮู้ เรียกว่าทวารตังหก ก็มีต๋า มีหู มีฮูดัง มีลิ้น มีปาก มีก๋าย มีใจ๋ตวย แต่ตึงหมดตึงมวลนี่มีใจ๋ไปเกี่ยวข้องตังนั้น ต๋าถ้าบ่ถูกต๋าก็บ่ม่วน บ่ม่วนใจ๋ แสดงว่าใจ๋มันต้องไปเกี่ยวข้อง เสียงถ้าบ่ม่วน มันก็บ่ถูกใจ๋ ก็เป๋นตุ๊กข์ ก็แสดงว่าใจ๋ไปเกี่ยวข้องตวย เมื่อเป๋นเช่นนี้ จะหันงาม หันบ่งาม ก็ต้องอยู่ตี้ใจ๋ ต้องควบคุมใจ๋หื้อดี จะไปหื้อใจ๋เตลิดเปิดเปิงไปตวยสภาพตี้เฮาฮู้เฮาหัน เสียงเข้ามาตางหู ถ้าเป๋นเสียงดียกย่องสรรเสริญ ก็จะไปเหลิง จะไปเหลิงตั๋วลืมต๋น ถ้าเป๋นเสียงติฉินนินทากล่าวร้ายป้ายสี ก็จะไปต่ำก้อยน้อยใจ๋ ทำใจ๋หื้อเป๋นก๋างๆ ตี้เปิ้นบอกว่า ไม่ยินดีไม่ยินร้าย เมื่อเสียงมากระทบหู เมื่อรูปมากระทบต๋า ต้องคอยควบคุมหื้อดี ถ้าเฮาคุมมันบ่ดี มันจะมาคุมเฮา นี่ เสียงนั่นน่ะจะมาคุมเฮา ในเมื่อเฮาหื้อผู้อื่นมาคุมเฮาเหียแล้ว กั๋นอันเยียะหยังบ่สะดวกกั๋นน่ะ กั๋นว่าน่ะ แต่ถ้าเฮาไปคุมคนอื่นนี่ เฮาจะเยียะหยังก็ได้ดังใจ๋เฮา ก็ฝากกั๋นไว้เต้านี้เนาะ ต่อไปฟังธรรมเน่อ ในธรรมนั่นก็มีคติธรรมหลายอันหลายอย่าง ก็ลองตั้งอกตั้งใจ๋ฟังแล้วก็ได้เนื้อหาเป๋นอย่างใด ธรรมนี่บ่อยากจะบอกจื้อเตื้อ หื้อตุ๊ลุงแก้วเตศน์ไป เตศน์ไปเรื่อยๆ แล้วหื้อญาติโยมลองทำนายทายมาผ่อลอว่า ธรรมนี่จื้อว่าธรรมอะหยัง เกยได้ยินมาพ่องก่ออี้นะ เน่อ เออ เดี๋ยวขอนิมนต์ตุ๊ลุงแก้วเตสน์ธรรมหื้อญาติโยมฟังลูก ก็ขอความเจริญผาสุขสวัสดีในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน ป้ออุ๊ยแม่อุ๊ย ผู้เฒ่าผู้แก่ ตลอดเถิงญาติโยม ตังวันตกวันออก ขอกใต้หัวเหนือ ตี้ได้ฟังรายก๋านธรรมะเปื้อนผู้นอนดึก นอนดึก ในค่ำของคืนวันนี้ วันนี้ก็อาทิตย์ตี้แล้วก็หายไปหนึ่งวัน ก็อย่างว่านั่นน่ะ เออ ถ้าบ่เจ็บบ่ป่วยก็ตึงบ่ขาดเนาะ สังขารธรรมมันก็เป๋นไปต๋ามบทบาทของมัน จ้างมันเต๊อะเนาะ มันเจ็บก็เป๋นกรรมของเฮา เฮาเกยได้สร้างกรรมสร้างเวรหยังไว้บ่ฮู้ มันเถิงมาเจ็บมาปวดนะ ก็เพราะฉะนั้นก็หวังว่าศรัทธาตังหลาย ก็ฮู้ข่าวว่าถามหากั๋น โอ้ โจจาโจจากั๋น เออ ก็บ่เป๋นหยังเนาะ ถ้ามีโอกาสดีๆ ก็อย่างเอี้ย ก็ได้มาปะมาปบกั๋น แต่เจ๊าก็มีปี้น้องตางบ้านห้วยจุมปู เปิ้นได้ขึ้นมาไหว้พระธาตุก็มาแวะหา ปี้